যাদের উপর যাকাত ফরজ হয়েছে। ফাই টু ফাই, হরায় হরায় হিসাব করে যাকাত দিয়ে দেব ইনশাআল্লাহ। হন, যাত্তে যেদুন আইস্যি, লাখে 6000, 2500, 2 লাখে 5000। অর্থাৎ অনত্তু যদি 2 লক্ষ টিঁয়া আছে দে অয়, 2 লক্ষ টিঁয়া জমা আছে দে অয়, 1 বছর যদি অইয়ে দে অয়, অনত্তু ক হাজার টিঁয়া জাকাত দিয়া ফরিবো? 5000। যত বাড়িবো, এত সংখ্যা বাড়িবো দেরি। 5 লাখ তাইলে ক হাজার? অঙ্কত এত দুর্বল, 80-র মানুষ এনকা। চোক্কাটাত হন ন ফরিবো না? 5 লাখ তাইলে 12.5, 10 লাখ থাকিলে 25। আলহামদুলিল্লাহ, আঁরার 80-র মানুষ ডঁর মানুষ অইবো, আল্লাহ দিলে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ ন হইবেন? থাকিলে মিছা হতা হইলে গুনা ন অইবো। আলহামদুলিল্লাহ হন না। থাকিলে কি হন? আলহামদুলিল্লাহ। যেহেতু আমাদের সৃষ্টিকর্তা আল্লাহ, আল্লাহ বানাই দি জিনিসর দাম আছে না নাই? আছে। হিন্দু হন, বুদ্ধ হন, ইহুদি হন, খ্রিস্টান হন, মুসলমান হন, অমুসলমান হন, জাতি হন, বিজাতি হন, বেগ্গুনে যেহেতু আল্লাহ বানাইয়ে, এই হিসেবে আলাদা এক্কান সম্মান আছে না নাই? তবে বানানির পদ্ধতি দুই প্রকার। মানুষ বাদ দিয়েরে, মানুষ ছাড়া দুনিয়াত যা আছে, বেগ্গিন আল্লাহ সৃষ্টি গরিবার সমত বানাইয়ে দে শুধু কুদরতর কুন দিয়েরে। উগ্গো ইঞ্জিনিয়ার আছে আল্লাহর। আল্লাহর ইঞ্জিনিয়ার ইবার নাম কি? কুন। হন। আল্লাহর ইঞ্জিনিয়ারর নাম কি? কুন। কুন মানে হো যা। আল্লাহ শুধু হইয়ে দে, হয়ে যাও, এ আসমান হয়ে যাও, এ আরশ হয়ে যাও, এ জমিন হয়ে যাও, এ পাহাড় হয়ে যাও, এ সাগর মহাসাগর হয়ে যাও, এ গাছ হয়ে যাও, ও হরিণ হয়ে যাও, ও পশু হয়ে যাও। শুধু হয়ে যাও হইয়ে দে, আরবিত হইয়ে দে কুন। আঁরা বাংলা ভাষা দিয়ে তাহলে কি হইয়ে দে? হয়ে যাও। আল্লাহ হইয়ে দে হয়ে যাও হইয়ে দে নাকি কুন হইয়ে দে? কুন। আল্লাহ পাকের ইঞ্জিনিয়ারের নাম কুন। কুন বলার সাথে সাথে হয়ে গেছে, কিন্তু মানুষ বানানোর সময় আল্লাহ কুন বলে নাই। আল্লাহ কুন ন হয়। কিয়া? আল্লাহ হদ্দে, মানুষুন সম্মানী জাতি, মানুষ ইতারা আঁই খোদার প্রতিনিধি অইবো, খলিফা অইবো। জমিনত যাইয়েরে ইতারা খেলাফত কায়েম গরিবো। জমিনত যাইয়েরে আঁই খোদার বিধান বাস্তবায়ন গরিবো। জমিনত যাইয়েরে আঁর বানাইয়ে বন্দা অলে আঁর এবাদত গরিবো। জমিনত যাইয়েরে আঁর বানাইয়ে বন্দা অলে আঁই খোদার গোলামি গরিবো। জমিনত যাইয়েরে আঁই খোদা বানাই দি বন্দা অনে আঁরে ডাকিবো। এ হতাল্লাই উনরে আঁই কুন দিয়েরে ন বানাইয়ুম, আঁই খোদা নিজ কুদরতি হাতে বানাইয়ুম। সুবহানাল্লাহ। ও মুসলমান ভাই বন্ধু অল, দুনিয়ার বেগ্গিন বানাই দে কুন দিয়েরে, কিন্তু আঁরে অনরে বানাই দে আল্লাহ কুদরতি হাত ব্যবহার গরিয়েরে। এ হতাল্লাই মানুষর আলাদা এক্কান সম্মান আছে না নাই? আছে। ইয়েন অইয়ে দে সৃষ্টিগত সম্মান, সৃষ্টিগতভাবে সম্মান। এই সম্মান ইয়েন বেগ্গুনল্লাই, জাতি বিজাতি, মুসলমান অমুসলমান, ইমানদার বেঈমান, বেগ্গুনল্লাই সমানে সমান সম্মান, বরাবরে সম্মান। এ হতাল্লাই আল্লাহ তাআলা মুসলমানরও হেবার সুযোগ দিয়ে, অমুসলমানরও হেবার সুযোগ দিয়ে, জাতিরও ভোগ গরিবাল্লাই সুযোগ দিয়ে, বিজাতিরও সুখ গরিবাল্লাই সুযোগ দিয়ে, ভোগ গরিবাল্লাই সুযোগ দিয়ে। ও জাতি অল, মুসলমান অল, ও মানিন্যা বন্দা অল, তোঁয়ারা যেন আঁই বানাই দি সূর্যর আলো ফর, যারা আঁরে ন মানে, হিন্দু অল, আঁই খোদারে এক ন হয়, ইহুদি খ্রিস্টান অল, আঁই খোদারে অদদে যেভাবে ইমান আনা ফরে এভাবে ইমান ন আনের, ইতারারও সূর্যর আলো দির, তোঁয়ারারও সূর্যর আলো দির। যে নদীর মাছ তোঁয়ারা খাইতো লাইগ্যো, এই নদীর মাছ তারাও খার, সমানে সমান। কিয়া? আঁই খোদা দয়া গরি তারা বেগ্গুনরে বানাই দি, সুবহানাল্লাহ। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خصم گیرد بسی، ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. ও বন্দা, তোঁয়ার বাফে যদি তোঁয়ার উঅত গুস্সা অই যাগই দে, তোঁয়ার হানা বন্ধ গরি দে, ঘরত আইয়নি বন্ধ গরি দে। কিন্তু আঁই খোদায় তুঁই এতেক্কান নাফরমানি গরি গো দে বন্দা, এতেক্কান নাফরমানি গরি গো দে, এতেক্কান গুনাহ গরি গো দে, আজ ফইয্যন্ত আমি খোদা হনো বন্দার রিজিকর দরওয়াজা বন্ধ ন গরি, বরকত বন্ধ গরি দি, শান্তি লই ফেলাই দি, বরকত লই ফেলাই দি, কিন্তু হনিক্যারে রিজিকে হষ্ট ন দি, রিজিক বন্ধ ন গরি। সুবহানাল্লাহ। ولکن خداوند بالا و پست، باعث عدم رزق بر کس نبست। ও বন্দা, এতেক্কান নাফরমানি গরি গো দে, আঁই আল্লাহ তোঁয়ার রিজিকর দরওয়াজা বন্ধ ন গরি। তইলে বুঝা যার দে, আল্লাহ পাকে দয়া গরি, মায়া গরি বানাই দে বন্দা অলরে। দুনিয়ার মইধ্যে সৃষ্টিগতভাবে সম্মান আছে দে, বেগ্গুনরে আল্লাহর নিয়ামত সমানে সমানে অধিকার দি। সুবহানাল্লাহ। সরকারি চঅরি শুধু মুসলমান অলে গরে তাই নয়, ও মুসলমান অলে সরকারি চঅরি গরে না ন গরে? বাংলাদেশর সুযোগ সুবিধা শুধু মুসলমানে গরে নাকি অমুসলমান অলে গরে? গরে, বেগ্গুনে গরে। কিয়া? সৃষ্টিগতভাবে সম্মান বেগ্গুনর আছে। কিন্তু আল্লাহ পাকে কি হঅর? ও বন্দা, সৃষ্টিগত সম্মান লইয়েরে তুঁই বন্দা, আঁই খোদার লয় সাক্ষাৎ গরিত ন ফারিবা, আঁর জান্নাতত আইত ন ফারিবা, আঁর বেহেশতত আইত ন ফারিবা। তোঁয়াত্তে আরেক্কান সম্মান অর্জন গরা ফরিবো। ইয়ান অইয়্যে দে গুণগত সম্মান, গুণগত সম্মান। এক্কান অইয়্যে দে সৃষ্টিগত সম্মান, আরেক্কান অইয়্যে দে গুণগত সম্মান। গুণগত সম্মান হন্নান? গুণগত সম্মান শিক্ষা হলো কোরআন। বলেন, গুণগত সম্মান শিক্ষা হলো কোরআন। গুণগত সম্মান আল্লাহ পাকের বিধান। বলেন, গুণগত সম্মান আল্লাহ পাকের বিধান। ও বন্দা, তুঁই যদি আঁর কোরআনরে যদি মাইন্য দই, আঁর কোরআন যদি শিক্ষ্য দই, আঁর উঅর যদি ঈমান আইন্য দই, তইলে তুঁই গুণগত সম্মান অর্জন গরিত ফাইল্লা। গুণগত সম্মান যহন অর্জন গরিলা, তইলে তুঁই আঁই বানাই দি জান্নাতত ঢুকিবার পারমিশন ফাইলা। সুবহানাল্লাহ। সৃষ্টিগত সম্মান, গুণগত সম্মান। হন্না? সৃষ্টিগত সম্মান, গুণগত সম্মান। আল্লাহর হাছে হার দাম? দুনিয়াত না বেগ্গুনরে আল্লাহ নিয়ামত দের। মানিয়েরেও দের, ন মানিয়েরেও, হন না, মাতন না, মানিয়েরেও দের, ন মানিয়েরেও দের। কিন্তু আখেরাতত মানিয়েরে দিবো দে, ন মানিয়েরে ন দিবো। ঠিক না? আল্লাহ পাকে কি হঅর, বন্দা, তুঁই দুনিয়ার মইধ্যে তোঁয়ারে সৃষ্টিগতভাবে সম্মান দিলাম, কিন্তু এক্কান শর্ত দিলাম বন্দা, তোঁয়ার জীবন ইয়ান শেষ নয়, এই জীবনর ফরে এক্কান চিরজীবন আছে। দুনিয়া অইলদে ক্ষণিকর জীবন, কিছুক্ষণের জীবন, সকালে আছে বিকালে নাই, আজিয়া আছে হালিয়া নাই, এ সপ্তাত আছে ফরর সপ্তাত নাই, ঠিক না? হনো সন্দেহ আছে না? এই পৃথিবীত বেগ্গুনে বেক হাজর সন্দেহ গইল্লেও মরিবো দে ইয়ানর মইধ্যে হনিকার সন্দেহ নাই, হনিকার দ্বিমত নাই। জাতি বিজাতি বেগ্গুনে মানে, হিন্দু অলে মানে, বৌদ্ধ অলে মানে, মুসলমান অলে তো মানে যে মানে, যারা অমুসলমান তারাও মানে, ঠিক না? মরিবো দে ইয়ান বেগ্গুনে মানে, কিন্তু মরনর ফরেদি জীবিত অইবো দে ইয়ান বেগ্গুনে ন মানে আবার। শনিয়া মরি যার দে ইয়ান মানের। অনরা ন কামিতে লাগ্গন? চোখ টোক লাল গরি চাই দিলে কি শেষ গরি দিতাম? ও আখের হইয়ুম না? তো মাতন না। আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু অল, মরিবো দে ইয়ান বেগ্গুনে মানে না ন মানে? মৃত্যু সবাই মানে কি মানে না? কিন্তু মৃত্যুর পরে পুনরায় জীবিত হতে হবে, কিয়ামতের ময়দানে আল্লাহর দরবারে হাজির হতে হবে, উপস্থিত হতে হবে। এ কথা সবাই মানে না, শুধুমাত্র মুসলমানেরা মানে। কথা বলেন ঠিক কিনা? অথচ ইমানে মুফাসসিল হন না, آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। আরে বেগ্গুনে ফরি না ন ফরি? আচ্ছা হন, এডে হনো জাত ওয়াবি সুন্নি হনো ভাগ আছে না? বেগ্গুনে ফরে না ন ফরে? ও মুসলমান ভাই বন্ধু অল, বেগ্গুনে নবীরে মুহাব্বত গরে বুলি দাবি গরে, বেগ্গুনে নবীর প্রতি দরুদ শরীফ ফরে বুলি দাবি গরে। একজন আরেকজনরে গালি দের দে, শুনো বাজি অল। আল্লাহ, আল্লাহ, যারা আঁরারে হয়, ইতারা নবীরে ন মানে, তোঁয়ারার বিরুদ্ধে নালিশ গইত্তাম নয়, তোঁয়ারার বিরুদ্ধে গাইল দিতাম নয়, আল্লাহর দরবারত হইয়ুম দে, ও আল্লাহ, তোঁয়ার নবীর শানত আঁরা দরুদ শরীফ ফরি গেলাম, কিন্তু ইতারা আঁরারে ন ফরে বুলি হয়, নবীর মহব্বত ছাড়া অন্তরত কিছু ন আছিল খোদা, তারফরেও ইতারা নবীর মহব্বত ন আছিল বুলি হর। ও ভাই বন্ধু অল, আসলে বেগ্গুনে নবীর মহব্বতর দাবি গরে, কিন্তু দাবির পদ্ধতির মধ্যে ভুল অই যারগই দে বাজি অল। আঁরা হদ্দি এভাবে গরো, ইতারা হদ্দে না এভাবে গরো, কিন্তু বেগ্গুনে নবীরে মহব্বত গরে না ন গরে? নবীরে মহব্বত ন গইল্লে তো ইবা ইমানদার অই ন ফারে, ঠিক না? جس کے دل میں، جس کے دل میں عشق محبوب خدا حاصل نہیں، لاکھ مومن ہو مگر ایمان میں کامل نہیں، لاکھ مومن ہو مگر ایمان میں کامل نہیں۔ যার অন্তরত নবীর মহব্বত নাই, ইবা তো ইমানদার অই ন ফারে। ও ভাই বন্ধু অল, বেগ্গুনে নবীরে মহব্বত গরে, কিন্তু মহব্বত কেনগরি গরিবো, গরানির পদ্ধতির মধ্যে বেশকম গরে, ঠিক না বেঠিক? কেউ মহব্বত গরে বুলি হইরে ব্যতিক্রম গরে, আর কেউ অদে অদে মহব্বত গরে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমরা দাবি করতে পারবো ইনশাআল্লাহ, আমরা সঠিকভাবে নবীর মহব্বত পালন করার জন্য চেষ্টা করি। কথা বলেন ঠিক কিনা? কে তোমাদের ছলছাওয়াজি নবীর গড়া কানুন মেনে, সমবুঝে কে তোমাদের কার্য সাধন করতে জানে। আর ভিন্ন জাতির অনুসরণ পাচ্ছে শোভা কার নয়নে, কে দেখে আজ ঘৃণা ভরে মুরব্বিদের চালচলনে। রুহে নাহি অনুভূতি, অন্তরে না জ্বালা আছে, মুহাম্মদের পয়গম্বরই মর্যাদা নেই তাদের কাছে। লা ইলাহা ইল্লাল্লাহ। তুঁই হইল্যা নবীরে ভালোবাইস্যো দে, নবীর মহব্বত দেহাইতে লাইগ্যো দে, তোঁয়াত্তে নবীর হুকুম ন মাইনতে লাইগ্যন, নবীর তরিকা মতো অনে ন চলন, অনে নমাজ ন ফরন, অনে রোজা ন রাখন, অনে হজ ন গরন, অনে জাকাত ন গরন, অনরে হনো ক্লাসত ফা ন যার, অনে তো সুন্নতর ক্লাসত অনুপস্থিত, অনে সুন্নতর ক্লাসর মইধ্যেও নাই। ফরজর ক্লাসত নাই, ওয়াজিবর ক্লাসত নাই, মুস্তাহাবর ক্লাসত নাই। শুধু বছরে একবার দুইবার নবীর মহব্বত লইয়েরে স্লোগান দিলে কি সুন্নি অয় নে বাজি অল? এনে আশেকে রসুল অয় নে বাজি অল? ন, ন, ন। আমার রসুলে কি হর? মান আহইয়া সুন্নতি ফাকাদ আহাব্বানি। যে আমার উম্মতর মুসলমান নর নারী, আঁই নবীর সুন্নতর উঅরে আমল গরিগি, ইবা আঁরে ভালোবাইস্যি। যে আঁই নবীরে ভালোবাইস্যি, ইবা আঁই নবীর উয়ারে জান্নাতত থাকিত ফারিবো। সুবহানাল্লাহ। ঠিক নে? এতল্লাই ভাই বন্ধু অল, মুরব্বি অল, হইতাম চাইলাম দে, নবীর মহব্বত গইল্যে শুধু দাবি গইল্যে অইতো নয়, প্রমাণ লাগিবো। জমিন ইয়ান আঁরো আঁরো দাবি গইল্যে অইতো নয়, দলিল লাগিবো। ঠিক না? আরএস বিএস খতিয়ান লাগিবো, আরএস বিএস খতিয়ান লাগিবো। দলিল লাগিবো, বেগ্গিন লাগিবো, প্রমাণ থাকিলে অনর জমিন ইয়ান সত্য বুলি পরিচিত অইবো। এরে হিম্মা ভাই বন্ধু অল, মুরব্বি অল, অনে শুধু নবীরে ভালোবাইস্যন, নবীরে ভালোবাইস্যন স্লোগান দিলে অইতো নয়, পাবলিসিটি গইল্যে অইতো নয়, মিছিল গইল্যে অইতো নয়, হাজে হর্মে পরিচয় দিয়া ফরিবো। আঁর রসুলে কি হর, আমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মাহবুব নবী সাল্লাল্লাহু আলাইহি ফরমাতন দে, ও উম্মত, বেশি প্রমাণ নয়, তুঁই আঁর সুন্নত মতো আমল গরো, আঁর সুন্নতরে জিন্দা গরো, আঁর সুন্নত মতো চলো। হনিক্যাত্তে হওয়া ফইত্তো নয়, হনিক্যাত্তে সার্টিফিকেট দেয়া ফইত্তো নয়। আঁই নবী তোঁয়ারে সার্টিফিকেট দি ফেলাইলাম, তুঁই সত্যিকারর আশেকে রসুল। বেগ্গুনে হন, সুবহানাল্লাহ। সুন্নতে আহমদ, তু কুজা ও সুন্নতে আহমদ কুজা। কবি শায়ের হদ্দে, অনর সুন্নতর উঅরে হনো আমল নাই। সুন্নত হডে, তুঁই হডে, হনো হবর নাই। দাবি গইত্তে লাইগ্যো দে সুন্নত, সুন্নি, সুন্নি। না, অনে সুন্নত মতো আমল গইল্যে সুন্নি অইবেন দে, ঠিক না? সুন্নত মতো যারা আমল করে তারা কি হয়? সুন্নি হয়। আর সুন্নতর উঅরে যারা আমল করে তাদের অন্তরে নবীর মহব্বত পাওয়া যায়। বলেন সুবহানাল্লাহ। নবীর সাথে ভালোবাসা হলে, নবীর সাথে প্রেম হলে, নবীর সাথে মহব্বত হলে জান্নাতে তাদের বসবাস হবে নবীর সঙ্গে। বলেন সুবহানাল্লাহ, সুবহানাল্লাহ। নবীর মহব্বত গইল্যে নবীর উয়ারে জান্নাতত থাকিত ফারিবো, ঠিক না? তইলে নবীর মহব্বতর প্রমাণ কি? সুন্নত মতো চলন। হন, নবীর মহব্বতর প্রমাণ কি? নবীর সুন্নত মতো চলন। নবীর হয়েক্কান সুন্নতর হতা হইর, বেগ্গুনে এই সুন্নত মতো আমল গরিবেন ইনশাআল্লাহ। হন, নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তো হাজার হাজার সুন্নত আছে, হাজার হাজার কি আছে? সুন্নত আছে। হয়েক্কান সুন্নতর হতা হইর। এই সুন্নতর আমল গরিবান অবশ্যই। বেগ্গুন ইনশাআল্লাহ হন। ইনশাআল্লাহ। গরিবান না, আমল গরিবান না ইনশাআল্লাহ? চাইয়ুন, এনে আঁকা বাঁকা শক্তি আছে চলিলাম। ইন হয়েকদিন হায়াত হাডাইবান দেরি। এরফর আল্লাহ ধরিবো দে, একে ধরা হবর অই যাইবো গই। আল্লাহ ধরা বড় ধরা, বুঝিবা যাই হাশরত, রসুলের সুন্নত না মানিয়া কেমনে যাইবা কবরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যাই হাশরত, আল্লাহর বিধান না মানিয়া কেমনে যাইবা কবরত। হন চাই, আল্লাহর ধরা বড় ধরা, বুঝিবা যাই হাশরত, আল্লাহর বিধান না মানিয়া কেমনে যাইবা কবরত। হন না, আল্লাহর ধরা বড় ধরা, বুঝিবা যাই হাশরত, আল্লাহর হুকুম না মানিয়া কেমনে যাইবা কবরত। ঠিক না? স্লোগান ইবা মনত থাকবো ইনশাআল্লাহ। কি হইলাম দে? ঠিক ঠিক হর, শুধু আর কি ন হর। আল্লাহর ধরা বড় ধরা, বুঝিবা যাই হাশরত। ই মুখস্থ গরন। আল্লাহর ধরা বড় ধরা, আল্লাহর হুকুম না মানিয়া কেমনে যাইবা কবরত। আল্লাহর হুকুম। ইবা উগ্গো হইন তো, আর উগ্গো হন। আল্লাহর ধরা বড় ধরা, বুঝিবা যাই হাশরত। নমাজ রোজা না রাখিয়া কেমনে যাইবা কবরত। মানি নমাজ ফরি, মানি রোজা রাখিবা, নমাজ ন ফরিবা না, না? বউত ভাই অল আছে, মাশাআল্লাহ, রোজাত এক্সপার্ট। হদ্দে তুঁই রোজা রাইক্কো না? ওমা কেন? হদ্দে কেন? হদ্দে আজিয়া ন হাই রাইক্কি দি। বাপরে বাপ, ন হাই রাইক্কি দে, তইলে গরম গরি হদ্দে। সেহরি ন হাই রাইক্কি হদ্দে। সেহরি ন হাই রাখিলে সওয়াব বেশি না? ন। সেহরি হাই রাখিলে সওয়াব বেশি দে। সুবহানাল্লাহ, সুবহানাল্লাহ। এই হতা বউত লম্বা। যে সমাজর মানুষ নিয়ামতর নাশুকুরি গরে, ইয়ানর শাস্তি দে আল্লাহ নিয়ামত ইয়ান লই ফেলিবো, অথবা নিয়ামত ইয়ান হমাই দিবো। নাউজুবিল্লাহ হন। এতল্লা নিয়ামত ফাইলে শুকর গরিবো না ফখর গরিবো দে? শুকর গরিবো। কি ন গরিবো? ফখর ন গরিবো, অহংকার ন গরিবো। যদি অহংকার গরি দে, অহংকার ফতনের মূল। হন, অহংকার ঠিক নে? ফতন অইয়ে না ন অয়? কিয়া, কি গরি দে? হন না, অহংকার গইজ্জে দে। যে বা যারা হোক, যে বা যারা হোক। শয়তানও অহংকার গইজ্জে, ফতন অইয়ে। এন ফতন অইয়ে দে, আল্লাহ হদ্দে বেহেশতত্তুন বাইর অ, গেট আউট। শুধু বাইর অইবি দে ন, চিরদিনর লাই অভিশপ্ত, ঠিক না? শোন, অথচ শয়তান আল্লাহর হুকুম বেগ্গিন মাইন্যে, এক্কান ন মানে দে। এতদিন আল্লাহর হুকুম মানি আইস্যে দে না শয়তান বেহেশতত থাই থাই, এন এবাদত গইজ্জে দে। কিন্তু আল্লাহ একদিন হদ্দে, ইয়া, আঁই আদম বানাই, সামনে সিজদা গর চাই। ওমা হদ্দে, ইন তো ন ফাইরগুম, নাউজুবিল্লাহ। বেগ্গিন ফাইরগুম, আদমরে সিজদা গরি ন ফাইরগুম, আল্লাহ হদ্দে গেট আউট। শুধু বাইর অইবি দে ন, কিয়ামত পর্যন্ত মলউন অই থাকবি দে, বিতাড়িত হয়ে থাকবে, অভিশপ্ত হয়ে থাকবে, মালউন হয়ে থাকবে। কথা বলেন ঠিক কিনা? কিয়ামত পর্যন্ত অভিশাপ, শয়তান। এতল্লা আঁরা প্রত্যেক ভালা হাজর শুরুদি, বিশেষ গরি কোরআন শরীফ ফরিবার শুরুদি কি ফরি? আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। হুজুর, আঁরা তো কোরআন শরীফ ন ফরি, তাইলে আউযুবিল্লাহ ন জানি। এহন তো ইনশাআল্লাহ ইচ্ছা গরিবান দে কোরআন শরীফ ফরিবান, আউযুবিল্লাহ শিখিবান, ইনশাআল্লাহ হন। তইলে এক্কান শাস্তি কি হইলাম দে? যদি নিয়ামতর নাশুকুরি গরে, নিয়ামত ফাইরে ফখর গরে, শুকর ন গরি ফখর গরে, তইলে আল্লাহ ফতন গরি দিবো, নিয়ামত হারি লইবো। এতল্লা আঁরা নিয়ামত ফাইলে শুকর গরিগুম দে না ফখর গরিগুম দে? ইনশাআল্লাহ হন। ইন নিয়ামত। আঁরার ফল ইন আঁরার সম্পদ। ইতারা নাচ গান দিলে শাস্তি অইতো, আল্লাহর ফক্ষত্তুন আযাব আইস্তো, সমাজত অশান্তি বিশৃঙ্খলা সৃষ্টি অইতো, মায়া মহব্বত নষ্ট অইতো। খুব মনোযোগ, খুব দরকারি হতা। ইন সহজে অনরা ওয়াজত ন উনিবেন, আঁই গ্যারান্টি দিলাম। আল্লাহ হোয়াদ্দে হোর, অনরা আঁর দেশিত্তে ভাই বন্ধু দে, মুরব্বি দে, দামি হতা ইন হই ফেলার। হয়েক্কান গুনাহ এন আছে দে, যিনর শাস্তি নগদ নগদ আল্লাহ দুনিয়াত দিবো। এক্কান অইয়ে দে, নিয়ামত ফঅনর ফরে শুকর ন গরি যদি ফখর গরে, তইলে আল্লাহ নিয়ামত ইয়ান হারি লইবো, বন্দারে বেইজ্জত গরিবো। 2 নম্বর, যে সমাজত, যে ফরিবারত, যে রাষ্ট্রত জেনা, ব্যভিচারী, বেহায়াপনা, বেলাল্লাপনা, অশ্লীলতা বাড়ি যাইবো, আল্লাহ এ সমাজত এন এন বেয়ারাম দিবো দে, যে বেয়ারামর চিকিৎসা পৃথিবীত হনিকিয়ে দি ন ফারিবো। নাউজুবিল্লাহ হন। 3 নম্বর, যে সমাজের মানুষ জাকাত দিবে না, কি দিবে না? যাকাত। যে সমাজের মানুষ যাকাত আদায় করবে না, যাকাত ফরজ হওয়ার পরেও যাকাত দিবে না। মনোযোগ। তিন্নান জিনিস লাগিবো, খিয়াল রাইক্কন। তো বড় হতা অইবো দে, এলেম, আমল, এখলাস। জাননও ফরিবো, মাননও ফরিবো, বন্দারে দেহাইবাল্লা ন, আল্লারে রাজি গরিবাল্লা গরা ফরিবো। হন, এলেম, আমল, এখলাস। এলেম, আমল, এখলাস। দুনিয়া উল্টি যকগই। ভালা হাজ যিয়ান গইত্তে লাইগ্গুন ইয়ান গরিবেন দে, আর মিক্কা মন ন দিবেন। ইনশাআল্লাহ হন। নমাজ ফইত্তে লাইগ্গুন। আবার আঁর টিঁয়া লই যকগই, অসুবিধা নাই। নমাজ ফরিগুন। আঁর টিঁয়া আল্লায় 500 টিঁয়া চুরাই লই গিয়ে গই, হত 5000 টিঁয়া, 500 কোটি টিঁয়া আল্লায় দান গরিবো। সুবহানাল্লাহ হন। ইয়ার হিমে বিলবিলাইলে, ফিরিত ফিরিত গেলে, বিরিং বিরিং গেলে, বরকত যাইবো গই। মনত রাইক্কন হতা, হতা উডি যাই। তিন্নান জিনিস উঁয়ারে লাগিবো। এক্কান অইলে আরেক্কান ন অইলে অইতো ন। তিন্নানত্তুন এক্কান অইলে অইতো ন। তিনুয়ান উঁয়ারে লাগিবো দে। কি কি? এলেম, আমল, এখলাস। হন, এলেম, আমল, এখলাস। এই তিনুয়ান উঁয়ারে লাগিবো। এলেমও লাগিবো, আমলও লাগিবো, এখলাসও লাগিবো। তৃতীয় নম্বর গুনাহ, যে সমাজের মানুষ যাকাত দিবে না, মনোযোগ, যে সমাজের মানুষ কি দিবে না? যাকাত দিবে না। আল্লাহ তাআলা ওই সমাজে, ওই পরিবারে অভাব অনটন বাড়াই দিবে, দুর্ভিক্ষ বাড়াই দিবো, অভাব অনটন আল্লাহ বাড়াই দিবো। নাউজুবিল্লাহ। সেজন্য যাদের উপর যাকাত ফরজ হয়েছে, ফাই টু ফাই, খরায় খরায় হিসাব করে যাকাত দিয়ে দেব ইনশাআল্লাহ। যাত্তে যেদুন আইস্যে, লাগে 6000, 2500, 2 লাখে 5000, অর্থাৎ অনত্তু যদি 2 লক্ষ টিঁয়া আছে দে, 2 লক্ষ টিঁয়া জমা আছে দে, এক বছর যদি অইয়ে দে, অনত্তু ক হাজার টিঁয়া জাকাত দিয়া ফরিবো? 5000। যত বাড়িবো, এত সংখ্যা বাড়িবো দেরি। 5 লাখ তাইলে ক হাজার? অঙ্কত এত দুর্বল, 80-র মানুষ এনকা। চোক্কাটাত হন ন ফরিবো না? 5 লাখ তাইলে 12.5, 10 লাখ থাকিলে 25। আলহামদুলিল্লাহ, আঁরার 80-র মানুষ ডঁর মানুষ অইবো, আল্লাহ দিলে। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ ন হইবেন? থাকিলে মিছা হতা হইলে গুনাহ ন অইবো? আলহামদুলিল্লাহ হন না। থাকিলে কি হন? আলহামদুলিল্লাহ। 10 লাখ থাকিলে ইবাত্তে ক হাজার দিয়া ফরিবো? 25,000 দিয়া ফরিবো। ইবা যদি 5000 দিয়ে আর 20,000 লাই দিয়ে দে, ইয়ে অইতো ন। হদে দুনিয়া কিল্লাই দি ফেলি দি। আল্লাহ হই বিলে বেগ্গিন ধরা ফরিবো না, কিছু মাইন্যুম, কিছু ছাড়িগুম। এইল্লা অইবো না, বেগ্গিন মানা ফরিবো, বেগ্গিন মানা ফরিবো। 25,000 গোড়া গোড়া দি ফেলা ফরিবো। এনে ফাই টু ফাই হিসাব গরি। হারে দিবান দে বা? যিবা সুদ হায় ইবারে দিবান দে না? ঘুষখোর, সুদখোর, হারামখোর দেওয়া, যারা টিঁয়া ফাইয়েরে সুদি লাগাইবো। হোদা রে হোদা, আঁই দেশিত্ত ফোয়াইন ন হইতাম চাইলাম। দেশর ফোয়া দেশত হতা ইন হন গম ন অয় না। তো আল্লাহ হোয়ার দে হই ফেলার, গোস্সা অইতে লাইগ্গুন না। আঁই দেশত ওয়াজ ইন ন গরি, দেশত এনে আমলর ওয়াজ গরি দি, ইন ন হই। তারফরও আল্লাহ যখন হোয়ার হই ফেলাই। যারা টিঁয়া ফাইয়েরে সুদি লাগাইবো, খবর লইয়েরে, খবর লইবেন, মানুষ ভালো কিনা, সৎ হাজত ব্যয় গরিবো কিনা, সত্যিকারের অভাবগ্রস্ত কিনা, গরিব কিনা চাইবেন। আত আছে, লত আছে, বেগ্গিন আছে, শক্তি আছে, হাজ গরিত ফারে, টিঁয়া হামাইয়ো। মাসে 10,000 টিঁয়া ধরে অন্যের কাছে চুরি গরে। সংসার কুলার হজ্জ নাই, তারফর ইবা জাহাত, তার ইবা জাহাত হাইত্তে ফারিবো না? আল্লাহ, আল্লাহ, আল্লাহ। আবার টিঁয়া ফেলে ইন লইয়েরে সুদি লাগাই। কি লাগাই দে? তইলে বুঝা দিবে তো অভাব নাই। ইবা কি লাগাই দে? সুদি লাগাই দে। ইবা তো অভাব আছে না? অভাব তাইলে ইবা সুদি লাগাই তো টিঁয়া উন খরচ গরিবো দে না, এর দূরে না। আল্লাহ, টিঁয়া উন দিয়েরে মাল কিনি ব্যবসা গরিবো দে। সুদের কাজ কারবারি করতে পারবে না। এতল্লাই চাই চাই দান গরিগুম ইনশাআল্লাহ। ইনশাআল্লাহ হন। চাই চাই খোঁজ খবর লইয়েরে দান গরিবেন। বিশেষ গরি যারা নমাজি কালামি, বউত মানুষ এলাকাত দেইবেন দে ন খুজিবো অনত্তুন। দরকার অইলে উয়াইশে মরি যাইবো দে। এইল্লা বউত মানুষ আছে, অর্থাৎ যারা লজ্জার হারনে, শরমর হারনে, আর একজনর হাঁছে অভাবত আছি ইয়ান ন হয়, আঁই হষ্টত আছি ইয়ান ন হয়। অনে ফুছার লইলে কেন আছন? আলহামদুলিল্লাহ ভালা আছি, দোয়া গইজ্জন। কিন্তু ও আল্লাহ, অনে খবর লই চাইবেন দে, দুই অক্ত উয়াস, দুই দিন, মাঝে মধ্যে সপ্তায় দুই একবার উয়াস থাকে। এক বেলা হাই শুকর গরে, আরেক বেলা হাই ন ফেলে সবর গরে, কিন্তু কেউরে ন হয়। এরই হিম্মে মানুষ চাই চাই, ইতারারে দিবেন দে, ইনশাআল্লাহ হন। কোরআন হাদিসর বউত হতা, লম্বা লম্বা হতা। হকদাররে হক দিবেন, আত্মীয় স্বজনর মধ্যে গরিব যারা, ইতারারে আগে দিবেন। আত্মীয় স্বজনর মধ্যে যারা গরিব, আগে দিবেন। হতা না, ইবার মেইফোয়ার বিয়াত আঁরে ন হয় কিল্লাই দিদি, ইন টিন ন তোয়াইয়ন। বিয়াত হয় না ন হয়, ইন ন চাইবেন। জাকাত দিয়ানির লয় বিয়াত হোয়ানি ন হোয়ানির হনো সম্পর্ক? ইবা যখন অনর আত্মীয়, ইবা হকদার। অনর ভাই অক, বোন অক, চাচাতো, ইতারা আঁসে দে, হদ্দে হুজুর ইন কেনে হইত্তারে বিয়ান ন হদিন, ইন এহন আঁই হইত্তারি দে ন, আল্লার কসম, ইন আল্লাহ হোয়াদ্দে হইদ্দি। আল্লাহ, বউত কেইলে গোস্সা খুশি দেহায়, এহন আঁর বাড়ি ডুব ফিটে দিস, রসকান ফাটাই তাইলে দিতাম ন। ইতে হদ্দে গরিব অইলে কি অইবো, ইতে হদ্দে যে রস ফার, যে ডুব ফিটে বানার, যে মজা গরি হার, আঁর বাড়িত কেন ডুব ফিটে দিলে অভাব, তাইলে তো অভাবত মরি যাবি। যে জাহাত দিতাম ন। ও ডুব ফিটে ন দে, তাইলে কি ন দে বলে? জাহাত ন দিয়ে। দেইক্কন নি বা, নাউজুবিল্লাহি মিন জালিক। ইন তিন নোংরা হতা, ছোড়া হতা, ইক্কা জু খেয়াল নইদ্দুম। যারা আত্মীয় স্বজন সত্যিকারের গরিব, সত্যিকারের অভাবগ্রস্ত, তাদেরকে আমরা কি দেব? যাকাত দেব। ইনশাআল্লাহ হন। আচ্ছা, হতা লম্বা যদি শেষ। হোয়ান শাস্তির হতা, হোয়ান গুনার হতা হইলাম দে তিন্নান। শোকর নিয়ামত ফঅনর ফরে শোকর ন গরি যদি ফখর গরে, শাস্তি আল্লাহ নিয়ামত হারি লইবো। 2 নম্বর, যে সমাজর মানুষ জেনা গরে, বেবিচারি গরে, ফুহুশ হাম গরে, এই সমাজত আল্লাহ এন এন বেয়ারাম দিবো দে, যে বেয়ারামর চিকিৎসা কেউ দিত ন ফারিবো। 3 নম্বর, যে সমাজের মানুষ যাকাত আদায় করবে না, আল্লাহ তাআলা ওই সমাজে অভাব অনটন বাড়াই দিবে। সেই জন্য যাকাত হিসাব করে দিয়ে দেব। দেহা দেহাই নইদ্দুম, নামুল্লা নইদ্দুম, আল্লারে রাজি গরিবাল্লাই দিয়ুম, গোফনে গোফনে দিয়ুম, দিরে হনিকারে ন হইয়ুম, ইয়া এক্কানা ইউটিউবত দেছো না, ফেসবুকত চাচ্ছো না, পেপারত দেছো না, নাউজুবিল্লাহ। ইন তিন নোংরা মনর কাজ করব না, বলেন ইনশাআল্লাহ। কেউ দেখে না দেখেন কে? আল্লাহ। কেউ জানে না জানেন কে? আল্লাহ। কেউ শোনে না শোনেন কে? আল্লাহ, আল্লাহ। আল্লাহকে দেখার জন্য দেব, আল্লাহকে খুশি করার জন্য দেব, আল্লাহকে সন্তুষ্টি করার জন্য দেব। ফেসবুকে তোলার জন্য নয়, ইউটিউবে দেওয়ার জন্য নয়, মানুষকে খুশি করার জন্য নয়। কিন্তু দুঃখের বিষয়, এখন যা দিই, যা করি, সব ইউটিউবে চলে যায়, ইউটিউবে উঠে যায়। শুধু তাই নয়, মানুষ কিভাবে মরতেছে, সেইটাও ইউটিউবে ছাড়ে, সেটাও ছবি তোলে। কিভাবে জানাজা পড়ে, কতগুলো মানুষ হলো, কিভাবে দাফন করা হলো, কয়টা গাছ দেওয়া হলো, কয়টা বাঁশ দেওয়া হলো, কিভাবে শোয়ানো হলো, এগুলো ইউটিউবে প্রচার করা হয়। ও আল্লাহ, কি আযাবে আমরা এসে গেলাম, কি মহামারীতে আমরা বসবাস করলাম, বরকত উঠে যায়, আল্লাহর আযাব কাছে চলে আসে যায়। নাউজুবিল্লাহ হন। ও মুসলমান ভাই বন্ধু অল, খবরদার, খবরদার, এই ধরনর অন্যায় ন গরিগুম, অদে অদে জাকাত দিয়ুম, আল্লারে রাজি খুশি গরিবাল্লাই দিয়ুম, মানুষরে দেহাইবাল্লাই, ফুনাইবাল্লাই, সন্তুষ্ট গরিবাল্লাই, নাম অইবাল্লাই নইদ্দুম। যা হোক গেলগই। 4 নম্বর অপরাধ, যে সমাজর মানুষ ওজনে হম দে, ও সদাগর অল, যে সদর অলে ওজনে হম দিবো, মাফে হম দিবো, হঅর দোয়ানত্তুন হঅর আইন্নি 5 গজ হইরে, খলিফারে দি যঅনর ফরে খলিফা যহন মাফি চার, দেহেদ্দে 4.5 গজ, আধা গজ হম অইয়ে, ও সদর, তুঁই আঁরে 5 গজ দিয়ো দে ন, হদ্দে ন, 5 গজত্তুন আরো বেশি দি, হদ্দে খলিফারে ডেকি দি মাফি চাদ্দে 4.5 গজ অইয়ে, হদ্দে ন তুই বেশি ন মাইত্তো হডে হাডি আইস্যো ফান লার, নাউজুবিল্লাহি মিন জালিক। হঅরওয়ালা সদরে মাফত হম দের, গুস্তওয়ালা এনগরি গুস্ত তুলিবার সমত এনভাবে তুলেদ্দে, যেন অনরে 1 ফা বেশি দি ফেলার, অনরে 100 গ্রাম বেশি দি ফেলার, কিন্তু যেত্তে নাকি অনে ভালোভাবে মিটারত মাইপ্পুন, এডে আরো 1 কেজিত্তুন 100 গ্রাম হম অই গিয়ে গই, আছে না নাই? ও মুসলমান ভাই বন্ধু অল, যে সমাজের মানুষ, যে বাজারের সওদাগরেরা ওজনে মাফে কম দিবে, আল্লাহ তাআলা ওই সমাজের মেম্বার জালেম বানাই দিবে, ওই সমাজে আল্লাহ তাআলা চেয়ারম্যান জালেম বানাই দিবে, চেয়ারম্যান জালেম হবে, মেম্বার জালেম হবে, বিচারক জালেম হবে, রাষ্ট্রপতি যিনি হবে তিনিও জালেম হয়ে যাবে। কথা বলেন ঠিক কিনা? এতাল্লাই ওজনত হনো সমত হম নইদ্দুম, ইনশাআল্লাহ হন। দরকার অইলে হালাল মতে ব্যবসা গইল্লে, অদে অদে গইল্লে আল্লাহ বরকত দে। কিন্তু মেশিন ন বুঝে, কেন হত ঠগাইলে কেন আর জিত্তি ফান লার। ঠক্কি দে ন, ঠগাই দে ন, ঠক্কি দে। ঠিক না? আর জনর ঠগন মানি নিজে ঠক্কি, নিজে ঠগন হন। আর জনর ঠগন মানি নিজে ঠগন। ঠিক না? আঁরার দেশত হয়েক্কান কথা হইর। 5 নম্বর গুনাহ, যে সমাজে, যে পরিবারে, যে রাষ্ট্রে, যে দেশে কোরআন বিরোধী আইন হবে, কোরআন বিরোধী আইন, শরীয়ত বিরোধী আইন, ইসলাম বিরোধী আইন হবে, পরিবারে হোক, সমাজে হোক, আল্লাহ তাআলা তখন ভাইয়ে ভাইয়ে আর মহব্বত রাখবে না, বাফে ফুতে মিল থাকবে না, মায়ে ঝি মিল থাকবে না, মহব্বত থাকবে না। আল্লাহ একজন আরেকজনের প্রতি অমিল করে দিবে, মহব্বত দূর করে দিবে। নাউজুবিল্লাহ হন। ইন বুঝতে পারছি না হতা? কোরআন বিরোধী আইন। কোরআন মতো ন চলিলে, ইসলামী আইন মতো ন চলিলে, শরীয়ত মতো ন চলিলে, সুন্নত মতো ন চলিলে, তহন আল্লাহ তাআলা কি তুলি ফেলাইবো? মহব্বত তুলি ফেলাইবো। একজন আরেকজনর মহব্বত ন গরিবো। দেহা ন যার, ভাইয়ে ভাইয়ে মিল নাই, বাফে ফুতে মিল নাই, সমাজত আছে না নাই? আছে। ইন কিত্তুন? একমাত্র আঁরা ইসলামী বিধান ন মানি দেই, সুন্নত মতো ন চলি দেই, শরীয়তর বিধান মতো ন চলি দেই। আল্লাহ সুবহানাহু ওয়া তাআলা আঁরা ফত্যেকরে এ সমস্ত অপরাধত্তুন আল্লাহ হেফাজত গরক, আমিন হন। কোরআন সুন্নাহ ভিত্তিক জীবন যাপন গরিবার আল্লাহ তৌফিক দান গরক, আমিন হন। তো হইতাম চাইলাম দে, মাশাআল্লাহ, আজিয়া এর এলাকার ভাই অলে, ফোয়া অলে, যুব সমাজ, তরুণ যুব সমাজ, ইতারা একতা অইরে, ঐক্যবদ্ধ অইরে আজিয়া মাহফিল এন্তেজাম গইজ্জন। তানারে আঁরা অন্তরর অন্তঃস্থলত্তুন দোয়া দিয়ুম। আল্লাহ তানারে ইসলামী সেপাহসালার হিসেবে আল্লাহ কবুল গরক। কিয়ামত পর্যন্ত আল্লাহ তারার এ মাহফিল আল্লাহ চালু রাখক, আমিন হন। আল্লাহ তারা মাশাআল্লাহ এই মাহফিল চালু গরি গিয়ে সদকায়ে জারিয়া, কিয়ামত পর্যন্ত তারা গেলেগই, তারার পরিবর্তে প্রজন্ম যারা আইবো, ইতারা ধরিবো, ইতারা গেলেগই আরেক প্রজন্ম ধরিবো। এভাবে ও হামচুনি মুসলসল সিলসিলা দর সিলসিলা, একে দিগর, একে বাদে দিগর, যেতে যেতে কিয়ামত পর্যন্ত চলতে থাকবে ইনশাআল্লাহ। আল্লাহ তাআলা আজকের এই মাহফিলকে কবুল করুক। আল্লাহ তাআলা আজকের এই মাহফিলকে গোটা এলাকার মানুষের জন্য হেদায়েতের জরিয়া বানাই দিক। কাল রোজ হাশরে কিয়ামতের ময়দানে আল্লাহ তাআলা নাজাতের উসিলা বানাই দিক। সবাই বলুন আমিন। وآخر دعوانا أن الحمد لله رب العالمين.